హాయ్ అండి, వెల్కమ్ బ్యాక్ టు ఆర్కే మార్కెట్ నందిగామ. ప్రీమియం బ్రాండ్ సెగ్మెంట్ లో మన దగ్గర రైట్ నో ఆఫర్స్ అవైలబుల్ ఉన్నాయండి. ఈ ఆఫర్స్ అనేది రెగ్యులర్ గా రావండి, కంపెనీ ఆఫర్స్ అండి ఇవన్నీ. సో ఆఫర్ వచ్చినప్పుడు గ్రాప్ చేసుకోవడం చాలా ఈజీ అండి. ఈ ఫ్రెండ్షిప్ డే సందర్భంగా ప్రతి బ్రాండ్ వాళ్ళు మనకి ఆఫర్ ఇచ్చారండి. ఒక్కసారి మన దగ్గర ఏం ఆఫర్స్ చూస్తారండి. ఫస్ట్ వన్ యూఎస్ పోల్ అండి. ఒకసారి యూఎస్ పోల్ ఆఫర్ చూసేయండి. బై 130, బై 240, బై 3 అండ్ అబౌవ్ 46% వస్తుందండి. చాలా మంచి ఆఫర్. సెకండ్ వన్ రేమాండ్స్ అండి. బై 1 గెట్ 1 అండి. యూజువల్ గా రాదండి ఈ ఆఫర్. రేమాండ్స్ లో ఈ ఆఫర్ ఉందండి, ఒకసారి చూసేయండి. థర్డ్ వన్ సార్ ఫ్లయింగ్ మిషన్ అండి. బై 140, బై 246 అండి. నెక్స్ట్ వచ్చరికి బేసిక్స్ అండి. బై 130, బై 240 ఆర్ బై 2 గెట్ 2 అండి. నెక్స్ట్ వన్ కెనాయ్ అండి. బై 2 గెట్ 2 ఆర్ బై 250 అండి. ఇవన్నీ ప్రీమియం సెగ్మెంట్ బ్రాండ్స్ అండి. అందరికి వెల్ నోటెడ్ బ్రాండ్స్ అండి. మీ అందరికి తెలిసిన సెగ్మెంట్ ఇదంతా. ఈ ఆఫర్ రెగ్యులర్ గా మన దగ్గర రాదండి. ప్లస్ స్టాక్ కూడా చాలా ఫాస్ట్ గా సేల్ అయిపోతున్నాయండి. మనకి ఈ ఆఫర్ 3 డేస్ అవైలబుల్ ఉందండి. ఫ్రెండ్షిప్ డే సందర్భంగా ఫ్రైడే, సాటర్డే, సండే ఆఫర్ అవైలబుల్ ఉందండి.